హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు ఈశోపనిషత్ క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश. श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगण ललिता श्रीविशाखान्वितांश. नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्यदेशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. ఈరోజు ఈశోపనిషత్ క్లాస్కి మరొకసారి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం, సుస్వాగతం. సో ఈరోజు మనము ఈశోపనిషత్తులోని 13వ మంత్రాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. ముందుగా మంగళాచరణం. ఓం పూర్ణమదః పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. దేవదేవుడు సమగ్రుడు సంపూర్ణుడు అయి ఉన్నాడు. అతడు సర్వసంపూర్ణుడు అవడం చేత అతని నుండి ఉద్భవించినటువంటి ఈ దృశ్యమాన ప్రపంచం మొదలైనవన్నీ సర్వసంపూర్ణాలై ఉన్నాయి. సంపూర్ణం నుండి కలిగించబడినది ఏదైనా తనంత తాను సమగ్రమై ఉంటుంది. అతడు సర్వసంపూర్ణుడు అవడం చేత అతని నుండి అనేక సంపూర్ణాలు ఉద్భవించినా అతడు సర్వసంపూర్ణుడుగానే ఉంటాడు. సో ఇది మంగళాచరణం. హరే కృష్ణ. సూర్యకుమార్ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఒకటో మంత్రం చదవనా ప్రభుజీ? మొదటి మంత్రం చదవ. మొదటిది రెండోది. ఓకే ప్రభుజీ. ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్ తేన చక్తేన భుంజీధా మా గృహః కస్య స్విద్ధనం కుర్వన్నేవేహ కర్మాణి జిజీవిషేచ్ఛతం సమాహ ఏవం త్వయి నాణ్యం దేతోస్తి న కర్మ లిప్యతే నరే. హరే కృష్ణ. స్వప్న మాతాజీ. థర్డ్ ఫోర్త్. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ నేను కొంచెం బయట ఉన్నాను ప్రభుజీ. ఓకే, నెక్స్ట్. ఇంకా ఎవరు చదువుతారు మాతాజీ? లీలా మోహిని మాతాజీ చదువుతారా? హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. శ్లోకం ఎన్నో శ్లోకం? నేను ఇప్పుడే జాయిన్ అయినాను. ఓకే, రెండవది మూడవది స్క్రీన్ లో వస్తుంది చూడండి. అలాగే. మూడవది
హరే కృష్ణ. మూడవది నాలుగవది. అలాగే ప్రభుజీ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. అసూర్యా నామ తే లోకా అందేన తమసావృతాః త్యాంగస్తే ప్రేత్యాభిగచ్చంతి ఏకే చాత్మహనో జనాః. 4 అనేజదేకం మనసో జీవియో నైన దేవ ఆప్నువన్ పూర్వమర్షతం మర్షత్ తద్దావతో న్యాన్యతేతి తిష్ట తస్మిన్నపో మాతరిస్వా దదాతి. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. హరే కృష్ణ. మమతా మాతాజీ 5వ మంత్రం 6వ మంత్రం. హరే కృష్ణ ప్రభుజీ. ఓకే. తదేజతి తస్మై జతి తన్నై జతి. తదేజతి తన్నై జతి తదూరే తద్వంతికి తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. యస్తు సర్వాణి భూతాని ఆత్మన్యేవానుపశ్యతి సర్వభూతేషు చాత్మానం తదో న విజుగుప్సతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాత. 7th శ్లోకం కూడా ప్రభుజీ. లేదు మాతాజీ, వేరే ఇస్తాను. ఓకే. హరే కృష్ణ. సౌభాగ్యలక్ష్మి మాతాజీ చదువుతారా? హరే కృష్ణ. ఓకే. మాధవిలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. సౌభాగ్యలక్ష్మి మాత చదవండి. 7వ మంత్రం చదవండి. 7, 8. ఓకే మా ప్రభుజీ. యస్మిన్ సర్వాణి భూతాని ఆత్మైవ భూద్విజానతః తత్ర కో మోహకః శోక ఏకత్వమనుపశ్యతః. కింద మంత్రం ప్రభుజీ. హరే కృష్ణ. 8వ. ఓకే, చదవమంటారా ప్రభుజీ? చదవండి మాత. హరే కృష్ణ. సపర్యగాచ్చు క్రమకాయ వ్రణం అస్నావిరగం శుద్ధమపాపవిద్దం కవిర్మనీషి పరిభూ స్వయంభూః యథా తద్యథోత్థాన్ గదదాశాశ్వతీభ్యః సమాభ్యః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. మాధవిలత మాతాజీ. హరే కృష్ణ ప్రభుజీ. అంధం తమః ప్రవిశంతి యే విద్యాముపాసతే తతో భూయ ఇవ తే తమో య ఉవిద్యాయాం రతాః. హరే కృష్ణ ప్రభుజీ. 10వ మంత్రం చదవండి. హరే కృష్ణ. మాధవిలత మాతాజీ 10వది కూడా హరే చదవండి. కృష్ణ ప్రభు. అన్యదేవాహుర్విద్యయా అన్యదాహురవిద్యయా ఇతి శుశ్రుమధీరాణం ఏనస్తద్విచక్షిరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. అన్నపూర్ణ మాతాజీ హరే కృష్ణ ప్రభుజీ. చదువుతారా మాతాజీ? చదువుతాను ప్రభుజీ. చదవండి మాతాజీ. విద్యాం చ విద్యం చ యస్తద్ వేదో భయగం సహ అవిద్యాయ మృత్యం తీత్వా విద్యాయ మృతమశ్నుతే. అంధం తమః ప్రవిశక్తి యే సంభూతిముపాసతే తతో భూయా ఇవ తే తమోయ సంభూత్యాం రతః. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. సో ఈరోజు మనము 13వ మంత్రాన్ని చూడబోతూ ఉన్నటువంటిది. హరే కృష్ణ. ప్లీజ్ రిపీట్.
अन्यदेवाहुसम्भवाद् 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 अन्यदाहुरसम्भवात् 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 अन्यदेवाहुसम्भवात् अन्यदाहुरसम्भवात् अन्यदाहुरसम्भवात् अन्यदाहुसम्भवात् इति शुश्रुमधीराणाम् इति शुश्रुमधीराणाम् इति सुमधीराणाम् शुश्रुमधीराणाम् इति शुश्रुमधीराणाम् इति शुश्रुमधीराणाम् इति शुश्रुमधीराणाम् येन तद्विचक्षिरे येन सद्विचक्षिरे येन तद्विचक्षिरे येन सद्विचक्षिरे येन तद्विचक्षिरे येन सद्विचक्षिरे हरे कृष्ण अन्यदेवाहुसम्भवात् अन्यदाहुसम्भवात् अन्यदेवाहुसम्भवात् अन्यदाहुरसम्भवात् अन्यदेवाहुसम्भवात् अन्यदाहुरसम्भवात् अन्यदेवाहुसम्भवात् इति शुश्रुमधीराणाम् येन तद्विचक्षिरे इति शुश्रुमधीराणाम् येन सद्विचक्षिरे हरे कृष्ण इति शुश्रुमधीराणाम् येन तत्त्वदिशक्षिरे इति शुश्रुमधीराणाम् येन सद्विचक्षिरे हरे कृष्ण మొత్తం శ్లోకం చూద్దాం अन्यदेवाहुसम्भवाद् अन्यदाहुरसम्भवात् इति शुश्रुमधीराणाम् येन तद्विचक्षिरे अन्यदेवाहुसम्भवात् अन्यदाहुरसम्भवात् इति शुश्रुमधीराणाम् येन सद्विचक्षिरे तद्विचक्षिरे अन्यदेवाहुसम्भवाद् अन्यदाहुरसम्भवात् इति शुश्रुमधीराणाम् येन तद्विचक्षिरे अन्यदेवाहुसम्भवात् अन्यदाहुरसम्भवात् इति शुश्रुमधीराणाम् येन सद्विचक्षिरे द्विचक्षिरे హరే కృష్ణ చదవదలుచుకున్న వాళ్ళు హ్యాండ్స్ రేజ్ చేయండి చదవదలుచుకున్న వాళ్ళు హరే కృష్ణ హరే కృష్ణ చదవదలుచుకున్న వాళ్ళు హ్యాండ్ రేజ్ చేయండి ఈ లోపల సూర్యకుమార్ మాత చదవండి अन्यदेवाहुसम्भवात् अन्यदाहुरसम्भवात् इति शुश्रुमधीराणां येनस्तद्विचक्षिरे हरे कृष्ण హరే కృష్ణ మమతా మాత చదవండి अन्यदेवाहुसम्भवात् अन्यदाहुरसम्भवात् इति शुश्रुमधीराणाम्
येन तद्विचक्षिरे हरे कृष्ण प्रभु जी మాధవిలత మాతాజీ. హరే హరే కృష్ణ. ఒక్క నిమిషం చదవండి మాతాజీ. మాధవిలత మాత. హరే కృష్ణ ప్రభుజీ. అన్యదేవాహు సంభవాత్ అన్యదాహుర సంభవాత్ ఇది శుశ్రుమధీరాణం ఏనస్తద్విచక్షిరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సౌభాగ్యలక్ష్మి మాతాజీ చదవండి. అన్మ్యూట్ చేసుకోండి మాతాజీ. హరే కృష్ణ సౌభాగ్య- ప్రభుజీ. అన్యదేవాహు సంభవాత్ అన్యదాహురసంభవాత్ ఇతి శుశ్రమధీరాణం ఏనస్తద్విచక్షిరే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. లీలా మోహిని మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. unmute. అన్యదేవాహు సంభవాత్ అన్యదాహురసమద్భవాత్ ఇతి శుశ్రమధీరాణం ఏనస్తద్విచక్షిరే. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఇంకా ఎవరైనా చదవదలుచుకుంటే హ్యాండ్ రైజ్ చేయండి. హరే కృష్ణ. ఓకే. హరే కృష్ణ. ఈశోపనిషత్తు 13వ మంత్రము. అన్యదేవాహు సంభవాద్ అన్యదాహుర సంభవాత్ ఇతి శుశ్రుమధీరాణం ఏన తద్విచక్షిరే. హరే కృష్ణ. సో ఈ మంత్రం యొక్క భావాన్ని చూసినట్లయితే ఇక్కడ అన్యత్ అంటే వేరొక రకమైన, అంటే ఏవా, అన్యద్ ఏవా. ఆహుహు అంటే చెప్పబడినది. అలాగే సంభవాత్ అంటే సర్వకారణ కారకుడు అయిన దేవదేవుడు అని అర్థం. సంభవాత్. అన్యత్ అది కాకుండా వేరొక రకమైనటువంటిది ఆహు అని చెప్పబడింది. అసంభవాత్. అన్యాద్ ఆహు అసంభవాత్. అసంభవాత్ అంటే పరమోన్నతము కానటువంటి దాన్ని. సంభవాత్ అంటే పరమోన్నతమైనటువంటి, అంటే అన్ని కారణాలకు సర్వోన్నతమైనటువంటి కారణము. అంటే ఇక్కడ ది సుప్రీం కాజ్ ఆఫ్ ఆల్ కాజెస్, అన్ని సర్వ కారణాలకు కారకుడైనటువంటి వాడిని ఆరాధించడము. అలాగే సర్వ కారణాలకు కారకుడిని కానటువంటి వాడిని ఆరాధించడము అనేటువంటి ఇతి శుశ్రుమ ధీరాణం. ధీరాణం అంటే ధీరుల ద్వారా. ఇతి అంటే ఇక్కడ అని చెప్పబడినది. ఏన తద్వి శశక్షిరే. తత్ అంటే ఆ విషయము, విశశక్షిరే చక్కగా వివరించిరి. సో మొత్తంగా ఈ మంత్రం యొక్క భావము చూసినట్లయితే అన్ని కారణాలకు సర్వోన్నతమైన కారణాన్ని, కారకుడిని, అంటే సర్వకారణములకు పరమకారణము అయినటువంటి ఆ దేవదేవుణ్ణి ఆరాధించడము ద్వారా ఒక ఫలితము లభిస్తుంది అని, అలా సర్వోన్నతమైనది కాని దానిని ఆరాధించడం ద్వారా, అంటే సర్వకారణ కారకుడు కాకుండా ఇతరులను ఆరాధించడం ద్వారా వేరొక ఫలితము లభిస్తుంది అని చెప్పబడినది అని చెప్తున్నారు. ఇదంతా ధీరులు, అంటే ఆత్మానుభూతి పొంది ఇతరులకు బోధించగలిగేటువంటి స్థితిలో ఉన్నటువంటి ధీరుల నుండి ఇదంతా చెప్పబడినది అని చెప్పబడుతున్నటువంటిది. ధీరుల నుండి ఇదంతా కూడా వినబడుతుంది, వినియున్నాము అని చెప్తున్నారు. వారు దానిని స్పష్టంగా వివరించి ఉన్నారు. అంటే ధీరులు అయినటువంటి వారు అంటే మరి గురు పరంపరలో ఉన్నటువంటి గురువులు. సో కాబట్టి ఈ 13వ మంత్రము మనకి ఏం తెలియచేస్తుందంటే
అన్యదేవాహు సంభవాత్ అన్యదాహుర సంభవాత్ ఇతి శుశ్రుమధీరాణం ఏన విషక్షరీ. సో ఆ విధంగా సర్వకారణములకు కారణము అయినటువంటి ఆ పరమ కారణాన్ని పూజించడం ద్వారా ఒక రకమైనటువంటి హరే కృష్ణ ఒక రకమైనటువంటి ఫలితాన్ని పొందితే ఆ సర్వోత్తముణ్ణి కానటువంటి వారిని పూజించడం ద్వారా వేరొక ఫలితము వస్తుంది అని చెప్పబడినది. ఇదంతా కూడా ధీరుల ద్వారా విని ఉన్నటువంటి అంశము. వారు దానిని ఆత్మానుభూతి ద్వారా స్పష్టంగా వివరించినటువంటి విషయము అంటూ మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ముఖ్యంగా మనకి ఈశోపనిషత్తులో ఇంతకుముందు మనము ఉపదేశ అమృతంలో ధీరుడు అనేటువంటి వాడు ఎవడు అనేటువంటిది మనం ఏవైతే 6 వేగాలను నియంత్రించుకోగలిగిన వాడు ధీరుడు, అతడు ప్రపంచమంతా శిష్యులను పొందగలుగుతాడు అని చెప్పబడినటువంటిది. అటువంటి ధీరులు నుండి శ్రవణం చెయ్యాలి అనేటువంటిది మనకి ఈశోపనిషత్తు చెప్పబడుతుంది. ఈ మంత్రంలో చెప్పబడుతూ ఉన్నటువంటి అంశం అంటే ఒక ప్రామాణికమైనటువంటి పరంపరలో ఉన్నటువంటి గురువుల నుండి ఈ విషయాన్ని మనము పొందాలి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి విషయం. సో ముఖ్యంగా ధీరుల నుండి శ్రవణం చేసేటువంటి పద్ధతి మనకు ఈ మంత్రం ద్వారా తెలియచేస్తూ ఉన్నటువంటిది. మరి ఇంతకు ముందుగా మనం చర్చించుకున్నట్లుగా ఈ భౌతిక జగత్తు మార్పుల చేత ఎన్నడూ కూడా కలత చెందని ప్రామాణిక ఆచార్యుల నుండి, అంటే ఈ త్రిగుణాలకు అతీతుడైనటువంటి త్రిగుణమయమైనటువంటి వాటికి అతీతుడైనటువంటి ఒక ప్రామాణికమైన ఆచార్యుల నుండి విన్నప్పుడు మాత్రమే దివ్య జ్ఞానం యొక్క రహస్యాన్ని మనం తెలుసుకోగలము అని చెప్తున్నారు. అలా కాకుండా విద్యా ఆచార్యుల నుండి నిన్న మనకి చాలా స్పష్టంగా చెప్పబడినటువంటిది. మరి ఆ భగవంతుణ్ణి దరిచేరేటువంటి మార్గము స్పష్టంగా ప్రామాణికులమైనటువంటి ఆధ్యాత్మిక వాదుల నుండే వినాలి అనే చెప్పబడినటువంటిది. సో కనుకనే ఇక్కడ చెప్తూ ఉన్నటువంటి భౌతిక జగత్తు మార్పుల చేత ఎన్నడూ కలత చెందని ప్రామాణిక ఆచార్యుల నుండి వినకుండా ఎవడు కూడా దివ్య జ్ఞానం యొక్క రహస్యమును తెలుసుకొనలేరు అని చెప్తున్నారు. ఎందుకంటే శృతి మంత్రాలను అంటే వేద జ్ఞానమును ధీరుడైనటువంటి తన ఆచార్యుడి నుండి వినియున్నట్టి ఆ ప్రామాణిక గురువు వేద సారస్వతంలో పేర్కొనబడినటువంటి దేనిని కూడా అంటే వదిలిపెట్టాడు. అంటే దానిలో వేదాలలో ఉన్నటువంటి అంశాలను మాత్రమే చెప్తాడు, అంతేకాని తన స్వంత భాష్యాలను చెప్పరు అని చెప్తున్నారు. ఎందుకంటే ఈ లోకంలోనే ఉండిపోయేటువంటి కర్మిష్ఠులు మరి సర్వకారణములకు కారకుడైనటువంటి శ్రీకృష్ణుడిని పూజించేటువంటి భక్తులు దివ్యలోకాలకు చేరుతారు. అంటే కర్మిష్ఠులు ఈ లోకంలోనే ఉండిపోగా ఆ భగవంతుణ్ణి ఆరాధించేటువంటి వారు మరి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అనేటువంటిది మనకి ఇంతకు భగవద్గీతలో కూడా చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే సర్వ కారణములకు పరమకారకుడైనటువంటి శ్రీకృష్ణుని పూజించేటువంటి భక్తులు అతని దివ్యలోకానికి చేరుతారు అని భగవద్గీతలో చాలా స్పష్టంగా మనకి 9వ అధ్యాయంలోని 25వ శ్లోకంలో చెప్పబడినటువంటిది. అలాగే భిన్న పూజ విధానాల ద్వారా భిన్నమైనటువంటి ఫలితాలను పొందుతారు అంటూ మనకి చెప్పబడినటువంటి అంశము.
ఎందుకంటే నిన్న కూడా మనం చెప్పుకున్నాం, యాంతి దేవవ్రత దేవాన్ పితృన్ యాంతి పితృవ్రత భూతాని యాంతి భూతేజ్య యాంతి మధ్యాజి నాపి మాం అని చెప్తారు. దేవతలను పూజించేవారు దేవతలలో జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృదేవతలలో చేరగా, భూత ప్రేతాలను పూజించేవారు వాటి యందే జన్మిస్తారు. కానీ ఓ అర్జున, నన్ను పూజించేవారు నాతోనే వసిస్తారు అంటూ భగవద్గీతలో శ్రీకృష్ణ భగవానుడు వారు చెప్పినటువంటి విషయాన్ని మనకి ఇక్కడ గుర్తు చేసుకుంటూ ఉన్నటువంటిది. అంటే భిన్నమైనటువంటి పూజా విధానాల ద్వారా భిన్నమైనటువంటి ఫలితాలనే పొందుతారు అని మనకి ఇక్కడ ఈశోపనిషత్తు ధృవీకరిస్తూ ఉన్నటువంటిది. ఎందుకంటే అన్ని మార్గాల్లోనూ ఒకే గమ్యాన్ని చేరలేము. సో కాబట్టి ఇతర దేవతా అర్చనం కూడా మనము ముక్తిని పొందడానికి ఉపయోగపడుతుంది అని చెప్పేటువంటి కపటవాదులు ఎంతోమంది ఉండేటువంటిది. కానీ అది ఎక్కడా కూడా వేదాలలో మనకి శాస్త్రాల్లో ఎక్కడ కూడా ఆ విధంగా మరి దివ్యలోకాన్ని చేరుకుంటాము అని చెప్పడం లేదు. సో మనము దేవదేవుణ్ణి పూజిస్తే నిక్కంగా అతని నిత్యధామంలో చేరుతామని, మరి ఇతర దేవతలను పూజిస్తే నిస్సందేహంగా ఆయా దేవతల లోకాలకు వెళ్తాము అని. మరి ఒకవేళ ప్రణాళిక సంఘాలతోనూ తాత్కాలిక రాజకీయ ఏర్పాట్లతోనూ ఈ నికృష్ట లోకంలోనే ఉండిపోగోరితే ఖచ్చితంగా మరి ఇక్కడనే ఉండిపోతాము అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. కరెంట్ పోయింది, ఒక్క నిమిషం మాతాజీ. ప్రభుజీ, ఓకే, ఒక్క నిమిషం, కరెంట్ పోయింది. మీ ఆడియో వినిపిస్తుంది ప్రభుజీ, వీడియో పోయింది కానీ ఓకే ఓకే, మీరు కనిపించట్లేదు అంతే ప్రభుజీ, మీ ఆడియో క్లియర్ గానే ఉంది ప్రభుజీ. క్లియర్ గానే ఉందా మాతాజీ? ఓకే ఓకే, క్లియర్ గా ఉంది ప్రభుజీ. ఓకే. హరే కృష్ణ. సో మరి ఇలా ఈ భౌతికమైనటువంటి విషయాలలో నిమగ్నం అయ్యేటువంటి వాళ్ళు ఈ భౌతిక జగత్తులోనే ఉండిపోయేటువంటి విషయాన్ని మనకి ఇక్కడ ఈశోపనిషత్తు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఏది చేసినా ఎవరిని అర్చించినా మనుషుడు తుట్టుతుదకు ఒకే గమ్యాన్ని చేరుతాడు అని మరి ప్రామాణిక శాస్త్రాలలో ఎక్కడా కూడా చెప్పబడలేదు. మరి పరస్పరతో ఎటువంటి సంబంధం లేనటువంటి స్వయంకృత గురువులే మరి ఇటువంటి మూర్ఖ సిద్ధాంతాలను చెబుతూ ఉన్నారు అంటూ శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తూ ఉన్నటువంటిది. ఎందుకంటే అన్ని మార్గాలు ఒకే గమ్యమును చేర్చగలవని తన స్వంత దేవతార్చన పద్ధతి చేత లేదా భగవత్ అర్చన విధానాల్లో ఎవడైనా లక్ష్యమును సాధించగలడని ప్రామాణిక గురువు చెప్పాడు. ఎందుకంటే పరంపరలో ఉన్నటువంటి వాడు ఎవడు కూడా ఆ విధంగా చెప్పరు అనేటువంటిది ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. ఎందుకంటే మనిషి తాను చేరవలసినటువంటి గమ్యస్థానమునకు టిక్కెట్ కొనినప్పుడే కదా ఆ స్థానానికి చేరుకోగలిగేది. మరి ఇక్కడ మరి ఆ ఆధ్యాత్మిక లోకానికి దివ్యలోకానికి చేరుకోవడానికి మనకున్నటువంటి టికెట్ కృష్ణ భక్తి భావన, భక్తియుత సేవ అని చెప్పబడుతుంది. శాస్త్రాలన్నీ కూడా చెప్తూ ఉన్నాయి. ఎందుకంటే ఉదాహరణకి ఢిల్లీకి పోవడానికి టికెట్ కొని బొంబాయికి పోవాలంటే పోము కదా. ఢిల్లీకి పోవాలంటే ఢిల్లీ టికెటే కొనుక్కోవాలి. ముంబైకి పోయేవాడు ముంబై టికెట్ కొనుక్కుంటే ముంబైకి పోతాడు ఎలాగో. సో కాబట్టి మరి ఇక్కడ మనకి శాస్త్రాలన్నీ కూడా చెప్పబడుతూ ఉన్నటువంటి, ఎందుకంటే ఒక కల్పిత ఆధ్యాత్మిక అనుభూతి పద్ధతిలో గర్వితులై ఉండేటువంటి మూర్ఖ జీవులు మాత్రమే ఏదైనా ఒకటే గమ్యం అని చెప్తూ ఉంటుంటారు. కానీ దేవదేవుణ్ణి అర్చించేటు ఇక్కడ ఈశోపనిషత్తులో కూడా చెప్తుంది, సర్వకారణాలకు పరమకారకుడైనటువంటి వాడిని పూజిస్తే ఒక ఫలితం రాగా దానికి భిన్నంగా ఉన్నటువంటి వాడిని,
అభిన్నం కాకుండా భిన్నంగా ఉన్నటువంటి వాళ్ళని ఆరాధిస్తే వేరొక ఫలితం లభిస్తుందని చాలా క్లియర్గా ఈశోపనిషత్తు మనకి తెలియచేస్తూ ఉన్నటువంటిది. కనుకనే మరి ఇక్కడ గుర్తింపు పొందిన పరంపరలో ఉన్నటువంటి ప్రామాణిక గురువు నుండి జ్ఞానమును పొందనిదే మనిషి యథార్థ విషయాన్ని తెలుసుకోలేడు అని చెప్తారు. అందుకే భగవద్గీతలో సాక్షాత్తు కృష్ణ భగవానులు వారే ఈ విషయాన్ని మనకి చెప్పినటువంటిది. భగవద్గీత 4వ అధ్యాయంలోని 2వ శ్లోకంలో చెప్తారు ఆయన, ఏవం పరంపరా ప్రాప్తమిమం రాజర్షయో విదుః సకాలే నేహ మహత యోగో నష్ట పరంతప. మరి ఈ పరమయోగము ఈ విధంగా ఏవం పరంపరా ప్రాప్తం, ఈ పరమయోగము ఈ విధంగా గురు శిష్య పరంపర రూపంలో స్వీకరించబడినది. రాజర్షులు దానిని ఆ రీతిగా అవగాహనం చేసుకుని ఉన్నారు. కానీ కాలక్రమంలో పరంపర విచ్ఛిన్నం కావడం వలన ఈ యోగము నశించినట్లు కనిపిస్తూ ఉంది అంటూ శ్రీకృష్ణ భగవానుల వారు ద్వాపర యుగంలో ఈ ధరణి పైన అవతరించినప్పుడు భగవద్గీతలో ఆయన మరి బోధించినటువంటిది. ఎందుకంటే ఈ భక్తి యోగ నియమాలు, ఎందుకంటే అంతకుముందు ఆయన చెప్తారు ఈ విషయాన్నే. ఆ 4వ అధ్యాయంలోనే చెప్పబడినటువంటి అంశం మనం చూసినట్లయితే మొదట ఆయన ఈ విధంగా చెప్తారు, ఇమం వివస్వతే యోగం ప్రోక్తావానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనురిక్షాకవే బ్రవీత్. దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అర్జునుడితో అంటాడు, అవ్యయమైన ఈ యోగ శాస్త్రమును నేను వివస్వానుడు అంటే సూర్యదేవుడైనటువంటి వివస్వానుడుకు బోధించాను. ఆయన అంటే ఆ వివస్వానుడు దానిని మానవులకు పిత అయినటువంటి మనువుకు ఉపదేశించగా మనువు దానిని ఇక్ష్వాకులకు ఉపదేశించాడు. ఆ విధంగా ఈ దివ్య జ్ఞానము ఏవం పరంపరా ప్రాప్తం, ఈ దివ్య జ్ఞానము ఆ విధంగా పరంపరలలో స్వీకరించబడినది. రాజర్షులు దానిని ఆ రీతిగా అవగతం చేసుకుని ఉన్నారు. కాలక్రమంలో మరి దాని పరంపర విచ్ఛిన్నమైనట్లుగా మనకి కనిపిస్తూ ఉన్నది. ఎందుకంటే ప్రజలను పాలించడానికి భగవద్గీత యొక్క ప్రయోజనాలను రాజర్షులు నెరవేర్చవలసి ఉన్నది అని చెప్తుంటారు. వారి కొరకే ఈ గీతా జ్ఞానం ప్రత్యేకంగా ఉపదేశించబడినది. దాన్ని వాళ్ళు అర్థం చేసుకుని ప్రజలను ఆ విధంగా పరిపాలించేటువంటి వారు. కానీ కాలక్రమంలో ఏమైంది, దానవ ప్రకృతి వారు దీనిని భిన్న ప్రమాణాల్లో చెప్పడం వల్ల దాని యోగము నశించినట్లు ఉన్నది. అందుకే మరి మరలా తన మిత్రుడు మరియు భక్తుడైనటువంటి అర్జునుడు ద్వారా, అందుకే మరలా ఇంకా అర్జునుడితో అంటాడు కృష్ణ భగవానుల వారు, స ఏవాయం మయా తేద్య యోగ ప్రోక్త పురాతన భక్తోసి మే సక చేతి రహస్యం హేతదత్తమం. సో అందుకే అర్జునుడితో శ్రీకృష్ణ భగవానులు వారు అంటారు, మరి ఓ అర్జున, నీవు నాకు భక్తుడవు మరియు స్నేహితుడవు కావున ఈ శాస్త్రపు ఉత్తమమైన రహస్యమును అర్థం చేసుకోగలవు అని భగవంతునితో సంబంధాన్ని తెలియచేసేటువంటి ఈ పురాతన శాస్త్రమును నేడు నీకు నేను తెలియచేస్తున్నాను అంటూ కురుక్షేత్ర రణరంగంలో అర్జునుడికి శ్రీకృష్ణ భగవానుడు భగవద్గీతను బోధించినటువంటి విధం చూస్తాం మనం. ఎందుకంటే ఇది అభక్తులకు భగవద్గీత అర్థం కానటువంటిది, భక్తులకు మాత్రమే అర్థమయ్యేటువంటిది. సో కనుకనే ఇక్కడ మరి తన పరమ మిత్రుడు భక్తుడు అయినటువంటి అర్జునుడితో
ప్రారంభమయ్యేటువంటి పరంపర మరలా భగవద్గీత తిరిగి ప్రారంభించబడినది. అంటే భగవద్గీత మొదటగానే అర్జునుడికి చెప్పినది కాదు, అంతకు ముందే దానిని వివస్వానుడు అని పిలువబడేటువంటి సూర్యదేవుడికి చెప్పాను అని చెప్తున్నాడు. సూర్యదేవుడు దానిని వివస్వానుడికి మనువుకు చెప్పాడు. వివస్వాను మనువుకు చెప్తాడు. మనువు దానిని ఇక్ష్వాకుడుకు తన పుత్రుడు మరియు శిష్యుడు అయినటువంటి ఇక్ష్వాకుడుకు చెప్తాడు. ఆ విధంగా రాజర్షులు దానిని ఆ విధంగా అవగాహన చేసుకున్నారు. కానీ కాలక్రమంలో ఆ పరంపర విధానంలో యోగం దాని యొక్క వాస్తవికమైన దివ్యత్వాన్ని అది కోల్పోయి తప్పుదారి పట్టినట్లుగా అనిపించింది. కనుకనే తిరిగి అర్జునుడి ద్వారా ఆ పరంపరని తిరిగి ప్రారంభించినట్లుగా మనకి ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. అలాగే శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటుంటారు, ప్రస్తుతము ఈ దివ్య సంవాదంకి పలువురు వ్యాఖ్యాతలు అనువాదాలు తయారైనవి. వారికి శ్రీకృష్ణుడితో కానీ అర్జునుడితో కానీ ఎటువంటి సంబంధమే లేదు. అట్టి వ్యాఖ్యాతలు భగవద్గీత శ్లోకాలను తమ స్వంత ధోరణిలో వివరిస్తూ గీత పేరిట నానా రకములైన శక్త సిద్ధాంతాలను తయారు చేస్తూ ఉన్నారు. వారు శ్రీకృష్ణుని కానీ అతని నిత్య ధామమును కానీ నమ్మరు. అయినచో వారెట్లా భగవద్గీతను వివరించగలరు అంటూ చెప్తున్నారు. మరి అంతే కదా, ఒక వ్యక్తి పైన మనకి నమ్మకము విశ్వాసం లేనప్పుడు ఆ వ్యక్తికి సంబంధించినటువంటి విషయాలను మనం చెప్తే అది ఎలా ఇదవుతుంది? అందుకనే ముందుగా ఆ వ్యక్తి పైన శ్రద్ధ విశ్వాసాలు ఉండాలి. అదే ఆధ్యాత్మిక విధానంలో. ఇక్కడ అర్జునుడికి భగవంతుడి పైన కృష్ణుడి పైన శ్రద్ధ విశ్వాసాలు ఉన్నవి. 2వ అధ్యాయంలోనే చూస్తాము. ఆయన చెప్తారు, నేను మమకారము అనే దోషం కారణంగా నా కర్తవ్య విషయంలో మోహం చెంది ఉన్నాను. కనుక ఏది నాకు ఉత్తమమో దానిని బోధించమని నేను నిన్ను అడుగుతున్నాను. నేను నీకు శిష్యుడను శరణాగతుడను అంటూ శరణాగతుడవుతాడు కదా. సో అందుకే ఆ విధంగా బోధించబడినటువంటిది. మరి అలాగే మనము నిన్న చర్చించుకున్నట్లుగా అల్పజ్ఞులు మాత్రమే మరి దేవతలను ఆరాధిస్తారు అని 7వ అధ్యాయంలో 20 నుండి 23 శ్లోకాల వరకు చెప్పబడినటువంటిది. కాబట్టి మనిషి అన్ని ఇతర విధానాల పూజా పద్ధతులను విడిచిపెట్టి కేవలము తనకే శరణజొచ్చుమని భగవద్గీతలో చర్మ ఉపదేశంగా చెప్పబడినటువంటిది. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ భగవద్గీత 18వ అధ్యాయంలోని చివరి, ఎందుకంటే అంతిమ చరమంగా ఉపదేశించినటువంటిది. సమస్త అన్ని ధర్మాలను వదిలేసి నాకు శరణజొచ్చు, సమస్త పాపముల నుండి పూర్తిగా పరిశుద్ధులై మరి నా ధామాన్ని చేరుకుంటారు అని ఆయన చెప్తూ ఉంటుంటారు. అలా సమస్త పాపముల నుండి పూర్తిగా పరిశుద్ధులైనటువంటి వారే భగవంతుని యందు అటువంటి అచంచలమైన విశ్వాసాన్ని పొందగలుగుతారు అని చెప్పబడుతూ ఉన్నటువంటిది. మరి ఇక్కడ ఈశోపనిషత్తులో ఉన్నటువంటి ఈ మంత్రంలో ముఖ్యంగా సంభవాత్ అంటే పరమకారణ కారకుణ్ణి అర్చించుట అనే పదం అతి ప్రధానమైనదిగా చెప్తున్నారు. ఇక్కడ శ్రీకృష్ణుడే ఆది పురుషుడు, సమస్తము అతని నుండే ఉద్భవించినది. ఎందుకంటే సాక్షాత్తు శ్రీకృష్ణ భగవానుడే భగవద్గీత యందు చెప్తారు, అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇది మత్వా భజంతే మాం బుధాభావ సమన్వితా అంటూ చెప్పబడినది. నేనే సర్వములైన ఆధ్యాత్మిక భౌతిక జగత్తులకు కారకుడను, సర్వము నా నుండే ఉద్భవించినది. దీనిని సంపూర్ణంగా తెలిసిన బుధజనులు బుద్ధిమంతులు నా యొక్క భక్తి యోగంలో నెలకొనిన వారై నన్ను హృదయపూర్వకంగా ఆరాధిస్తారు అంటూ చెప్తారు. మరి స్వయంగా భగవంతుడే ఇవ్వబడినటువంటి ఈ భగవద్ వర్ణన మనం ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఎందుకంటే
ఆ బ్రహ్మ విష్ణు మహేశ్వరులతో పాటుగా ఎల్లరకు శ్రీకృష్ణుడే సృష్టికర్తయని సర్వస్య ప్రభవ. ఎందుకంటే బ్రహ్మను కూడా సృష్టించినటువంటి వాడు కదా. మరి బ్రహ్మ మొదటగా ఆ గర్భోదక సాయి విష్ణువు నుండి వచ్చినటువంటిది. సో కనుక ఇక్కడ అంటే బ్రహ్మ విష్ణు మహేశ్వరులతో పాటు ఎల్లరకు శ్రీకృష్ణుడే సృష్టికర్తయని. ఎందుకంటే ఆయన మనకి పురుష అవతారాలుగా మహావిష్ణువుగాను, గర్భోదక సాయి విష్ణువుగాను, క్షీరోదక సాయి విష్ణువుగాను వచ్చేటువంటిది ఆ భగవంతుడు. సో కనుక సర్వస్య ప్రభవ అనేటువంటి పదం ఇక్కడ, ఎందుకంటే ఆయన చెప్తున్నారు భగవద్గీత 10వ అధ్యాయంలో 8వ శ్లోకంలో చెప్పబడుతుంది, అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇది మత్వా భజంతే మా బుధాభావ సమన్వితాహ అంటూ చెప్పబడింది. అందులో ఆ సర్వస్య ప్రభవ అనే పదం ఏదైతే ఉందో అది ఆ బ్రహ్మ విష్ణు మహేశ్వరులకు కూడా కారకుడు శ్రీకృష్ణుడే. మనకు భగవద్గీత 11వ అధ్యాయంలో విశ్వరూప దర్శనంలో కూడా సర్వరూపాలకు అన్ని రూపాలకు మూలము శ్రీకృష్ణుడే అనేటువంటి అంశం కూడా అక్కడ తెలిసినటువంటిది. మరి ఇక్కడ భౌతిక జగత్తుకు చెందినటువంటి ముగ్గురు అధిష్టాన దేవతలుగా చెప్తుంటారు, బ్రహ్మ విష్ణు మహేశ్వరులు. ఈ బ్రహ్మ విష్ణు మహేశ్వరులు కూడా శ్రీకృష్ణుడి చేతనే సృష్టించబడిన కారణంగా భౌతిక ఆధ్యాత్మిక జగత్తులో ఉన్నటువంటి సర్వానికి ఆయనే దేవదేవుడే సర్వకారణకారకుడు, సృష్టికర్త అయి ఉన్నటువంటి వాడు. ఎందుకంటే బ్రహ్మదేవుడి కంటే ముందే, ఎందుకంటే సృష్టికర్తగా మనం చెప్పబడేటువంటి బ్రహ్మ, ఆ బ్రహ్మ కంటే ముందే, ఆ బ్రహ్మదేవుడి కంటే పూర్వమే మరి ఉన్నటువంటి వాడు ఆ సృష్టికర్త అయినటువంటి దేవదేవుడు. ఎందుకంటే బ్రహ్మదేవుడికి వేద జ్ఞానాన్ని బోధించినటువంటి వాడు కూడా శ్రీకృష్ణుడే. అదే విషయము మనకి అథర్వణ వేదంలో, అలాగే గోపాల ఉపనిషత్తులో కూడా చెప్పబడినటువంటిది. అలాగే నారాయణ ఉపనిషత్తులో కూడా ఉన్నటువంటి విషయాన్ని మనకి శ్రీల ప్రభుపాదుల వారు గుర్తు చేస్తూ ఉన్నటువంటిది. ఎందుకంటే అందులో చెప్పబడినటువంటి నారాయణ ఉపనిషత్తులో చెప్పండి, పిదప పరమపురుషుడైన నారాయణుడు సకల జీవులను సృష్టించగోరాడు, ఆ విధంగా అతని నుండి బ్రహ్మదేవుడు జన్మించాడు. నారాయణుడే సర్వ ప్రజాపతులకు సృష్టించాడు, నారాయణుడే ఇంద్రుడిని సృష్టించాడు, నారాయణుడే అష్టవశువులను సృష్టించాడు, నారాయణుడే ఏకాదశ రుద్రులను సృష్టించాడు, అతడే ద్వాదశ ఆదిత్యులను సృష్టించాడు. నారాయణుడు శ్రీకృష్ణుని ప్రధాన అంశ కనుక నారాయణుడు శ్రీకృష్ణుడు ఒక్కడే అని చెప్పబడుతుంది. ఆయనే దేవకీ పుత్రుడు, దేవదేవుడు అని కూడా నారాయణ ఉపనిషత్తులో చెప్పబడినటువంటిది. అలాగే వైష్ణవ సిద్ధాంతాలకు చెందినప్పటికీ శ్రీపాద శంకరాచార్యులు కూడా నారాయణుడే పరమకారణకారకుడు అనేటువంటి విషయాన్ని ధృవపరిచినటువంటి విషయాన్ని కూడా చెప్తున్నారు. ఎందుకంటే ఆరంభంలో కేవలము నారాయణుడే ఉన్నాడు, అప్పుడు బ్రహ్మ కానీ శివుడు కానీ అగ్ని కానీ జలము కానీ సూర్య చంద్రులు కానీ లేరు. భగవానుడు ఒంటరిగా నిలిచియుండక తన కోరికను అనుసరించి సృష్టి కార్యమును చేస్తాడు అని కూడా అథర్వణ వేదంలో చెప్పబడినటువంటి చెప్తున్నారు. ప్రజాపతులను రుద్రులను నేనే సృష్టించి తిని, నా మాయచే కప్పబడిన కారణంగా నన్ను గురించి సంపూర్ణ జ్ఞానము వారికి లేదు అని స్వయంగా శ్రీకృష్ణ భగవానుడు మోక్ష ధర్మమునందు పలికినటువంటి విషయాన్ని చెప్తున్నారు. నారాయణుడు దేవదేవుడు, ఆయన నుండే చతుర్ముఖ బ్రహ్మ మరియు రుద్రుడు ఉద్భవించారు. తదనంతరం రుద్రుడు సర్వశక్తిమంతుడయ్యాడు అని కూడా మనకి వరాహపురాణంలో చెప్పబడినటువంటి విషయాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి గుర్తు చేస్తూ ఉన్నటువంటి అంశం.
సో ఈ విధంగా మరి సమస్త వేద సారస్వతము నారాయణుడు అంటే శ్రీకృష్ణుడు సర్వకారణ కారకుడు అని ధృవపరిచి ఉన్నటువంటిది. సర్వజీవులకు ఆనందాన్ని వసిగేటువంటి వాడు, సర్వకారణ కారకుడు అయినటువంటి శ్రీకృష్ణుడు గోవిందుడు ఆ దేవదేవుడని బ్రహ్మ సంహితలో కూడా చెప్పబడినటువంటిది. అందుకే చెప్తారు శ్రీల ప్రభుపాదులు, నిజంగా పండితులైన వారు ఋషులు వేదములను వసగినట్టి ఆ నిదర్శనము నుండే దీనిని తెలుసుకుని శ్రీకృష్ణుడే సర్వస్వముగా అర్చించడానికి నిశ్చయించుకుంటారు. అట్టి వ్యక్తులు కేవలము శ్రీకృష్ణుణ్ణి అర్చించడే కారణంగా బుధజనులు అని పిలువబడినటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో మరి ఆ భగవంతుని యొక్క దివ్య సందేశమును ధీరుడైనటువంటి ఆచార్యుడు నుండి శ్రద్ధతోనూ ప్రేమతోనూ వినినప్పుడే శ్రీకృష్ణుడే సర్వస్యము అని విశ్వాసము స్థిరపడుతుంది అని చెప్తారు. కృష్ణుడి ఎడ శ్రద్ధ కానీ విశ్వాసం కానీ ప్రేమ కానీ లేనటువంటి వాడు ఈ సరళ సత్యాన్ని విశ్వాసించలేడు. అటువంటి వారు శ్రద్ధ రహితులు అని భగవద్గీతలో మూర్ఖులు అని చెప్తారు. మరి ధీరుడైనటువంటి ఆచార్యుడి నుండి పరిపూర్ణ జ్ఞానమును పొందనందున మూఢులు భగవాన్ని అపహాస్యం చేస్తారు అని కూడా చెప్పబడినటువంటిది. ప్రకృతిని సుడిగుండం చేత కలత చెందేటువంటి వాడు ఆచార్యుడు కావడానికి అనర్హుడు అని చెప్పబడుతుంది. ఎందుకంటే మనం చూస్తాం, భగవద్గీతను అర్జునుడికి శ్రీకృష్ణ భగవానుడు బోధించడానికి ముందు మనం ఆయనే చెప్తాడు కదా, భగవద్గీత 2వ అధ్యాయంలోని 7వ శ్లోకం కదా, హరే కృష్ణ. కార్పణ్య దోషోపహత స్వభావః పృచ్ఛామిత్వం ధర్మ సమ్మూఢచేతాః యచ్ఛ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాదిమాం త్వాం ప్రపన్నం అంటూ. ఓ కృష్ణ, కార్పణ్య దోషము కారణంగా అంటే మమకారము అనే దోషము కారణంగా నేనిప్పుడు నా స్వధర్మ విషయమున మోహం చెంది శాంతిని కోల్పోయాను. ఏది నాకు ఉత్తమమో నిశ్చయంగా తెలుపమని నేను అడుగుతూ ఉన్నాను. నేనిప్పుడు నీకు శిష్యుడును మరియు శరణాగతుడను, దయచేసి నాకు ఉపదేశం చేయమని అడుగుతాడు. అందుకే భగవద్గీతను వినడానికి ముందు అర్జునుడి యొక్క పరిస్థితి ఏంటి అంటే, తన కుటుంబము, సంఘము, జాతి పట్ల అనురాగము అనేటువంటి సుడిగుండం చేత కలత చెందినటువంటి వాడు. అందువలన అతడు పరోపకారి, అహింసాపరుడు కాగోరి చివరికి అంటాడు, భిక్షమెత్తుకొనైనా జీవిస్తాను, కానీ మా పెద్దలైనటువంటి గురువులు ద్రోణాచార్యుడు, మా పితామహుడు భీష్ముణ్ణి, వీళ్ళందరినీ ఎలానయ్యా నేను బాణగాలతో ఎదుర్కొని వారిని సంహరించాల్సింది. అటువంటి వారిని సంహరించి ఈ రాజ్యాన్ని పొందితే మేము తినేదంతా రక్త పంకిలమే అవుతుంది కదా అంటూ కూడా అడుగుతాడు. కానీ భగవద్గీత వేద జ్ఞానమును పరమపురుషుడి నుండి విని బుధజనుడు కాగానే అతడు తన యొక్క నిర్ణయాన్ని మార్చుకుని చివరికి భగవద్గీతలో చివరికి అడుగుతాడు అర్జునుడిని శ్రీకృష్ణ భగవానుడు 18వ అధ్యాయంలో అడుగుతాడు, ఓ అర్జున, నేను చెప్పిన ఈ దివ్య జ్ఞానాన్ని శ్రద్ధ విశ్వాసాలతో విన్నావా? మరి విన్నావా అని అడగడమే కాకుండా ఏమన్నాడు, ఇంకా ఇప్పుడు నీ మోహం తొలగిపోయిందా అని అడుగుతాడు. దానికి కృష్ణ భగవానుడు అడిగిన ఆ ప్రశ్నకి అర్జునుడు సమాధానంగా, ఓ కృష్ణ, తిరిగి పొందినాను. నీ యొక్క అనుగ్రహం చేత నేను నా స్మృతిని పొందినాను కనుక నీవు చెప్పినట్లుగా చేయడానికి నేను సిద్ధంగా ఉన్నాను అంటాడు. సో అదే
బుధజనుడు అంటే జ్ఞానవంతుడు కాగానే, దివ్య జ్ఞానాన్ని అవగాహనం చేసుకోగానే ఆయన యొక్క నిర్ణయాన్ని మార్చుకుని ఆ నామమాత్ర బంధువులతో పోరాడడం ద్వారా శ్రీకృష్ణుని అర్చించి ఆయనని సంతృప్తి, ఆయన కోరుకున్నటువంటి విధంగా యుద్ధం చేయడానికి ఉండి జగద్విజేతగా నిలిచినటువంటి వాడు. వేదాంత సూత్రాలను అనుసరించి ఆ సంభూత అన్నది జన్మము, పోషణము, విలయానంతరము మిగిలి ఉండే ఆశ్రయమము అని చెప్పబడుతుంది. అదే భగవద్గీతలో భాగవతంలో జన్మాదస్య యత అయి ఉన్నటువంటిది. మరి ఎందుకంటే భూత భవిష్యత్తు వర్తమానాలకు తనకు పూర్తిగా తెలుసని, బ్రహ్మ రుద్రాదులతో పాటు ఎవరూ కూడా తనను పూర్తిగా ఎరగలేరని భగవద్గీత యందు శ్రీకృష్ణ భగవానుడే పలికిన విషయాన్ని చెప్తూ ఉన్నారు. మరి ఇక భౌతిక అస్తిత్వం అలల చేత కలత చెంది ఉండే సగం జ్ఞానము కలిగిన నామమాత్ర గురువులు నిశ్చయంగా అతన్ని పూర్తిగా ఎరగలేరు అనేటువంటిది. మరి జనసామాన్యం చేత పూజా ధ్యేయంగా చేసుకొని వారు ఏదో సర్దుబాటు చేయడానికి ప్రయత్నించినను కూడా జనులు పూర్ణులు కారు అనేటువంటిది చెప్తూ ఉన్నారు. అందుకనే ఇక్కడ ఒక చెట్టు మంచిగా వృద్ధి చెందాలి అంటే దాని వేర్లకు నీరు పోయాలి, మూలానికి నీరు పోయాలి. అంతేగాని శాఖ ఈ విధంగా పనిచేస్తుంది, లేకపోతే పువ్వులు వస్తున్నాయి అని పువ్వులకు ప్రత్యేకంగా పోసేటువంటిది కాదు కదా. సో కాబట్టి ఈ నామమాత్ర గురువులు, నామమాత్ర కపట ఆచార్యులు చెప్పేటువంటిది ఆ చెట్టు మూలానికి నీళ్లు పోయడానికి బదులుగా ఆకులకు లేదా కొమ్మలకు పోస్తూ ఉన్నటువంటిది అని చెప్తారు. సో ఆ విధంగా వారి యొక్క బోధనలకు అనురక్తులైనటువంటి వారు ఈ జనన మరణ జర వ్యాధి, సో జననము, ముసలితనము, వ్యాధి, మరణము అనేటువంటి క్లేశాలతోనే నిమగ్నమైతూ ఉంటుంటారు. కానీ ఎవడైతే భగవంతుని యొక్క మహత్తరమైనటువంటి కర్మలను వినడము, కీర్తించడము, ఈ కలహాల కపటయుగంలో మరి ఆ దేవదేవుణ్ణి అర్చించేటువంటి, నిజంగా ఒక రకంగా చెప్పాలంటే ఈ కలియుగంలో మనం అదృష్టవంతులమనే చెప్తుంటారు. ఆయన యొక్క నామాన్ని మనము స్మరిస్తూ, అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేయడం ద్వారా మనము ఆ భగవంతుని యొక్క కరుణకు పాత్రులమయ్యేటువంటి అవకాశం ఉంటుంది అని చెప్తారు. సో ఆ విధంగా మనకి ఆ ఉపనిషత్తులు, ముఖ్యంగా ఈశోపనిషత్తు మనకు బోధిస్తూ ఉన్నటువంటి అంశం ఏంటంటే, పూర్తి ప్రేమతో భక్తితో భగవంతునికి శరణజొచ్చడము, ఆ దేవదేవుణ్ణి అర్చించుటనే మనకి బోధిస్తుంది. అదే నిజమైనటువంటి మానవ సేవ అవుతుంది అని చెప్తారు. కొంతమంది ఏం చెప్తారంటే మానవ సేవే మాధవ సేవ అంటూ ఏదో చెప్పేటువంటి ఉంటుంది. సో కానీ అది సరి అయినటువంటిది కూడా కాదు అని చెప్పబడుతున్నటువంటిది. సో ఎందుకంటే మనము అసంపూర్ణమైనటువంటి వాళ్ళము, ఇంకొకరిని ఎలా పూర్ణం చేయగలుగుతాం? కనుక భగవంతుడిని చేస్తే భగవంతుడే అన్ని చూసుకునేటువంటిది. సో కాబట్టి ఉపనిషత్తులు మన దృష్టిని ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడి వైపుకు పరోక్షంగా ఆకర్షించినను, ఆ ఉపనిషత్ సారము భగవద్గీత మాత్రమే నేరుగా శ్రీకృష్ణుణ్ణి లక్షించి ఉన్నటువంటిది. అందుకే మనిషి శ్రీకృష్ణుని గురించి యథాతథంగా భగవద్గీత నుండి, శ్రీమద్ భాగవతము నుండి వినాలి అని చెప్తుంటారు. అలా చేసినప్పుడే మన యొక్క మనసు సమస్తమైనటువంటి కల్మషముల నుండి క్రమక్రమంగా శుద్ధి పడుతుంది అని చెప్తుంటారు. తద్వారా భగవత్ కర్మలను
మనం వినేటువంటిది, అలాగే భక్తుల సాంగత్యంలో ఉండేటువంటిది. సో ఆ విధంగా మనము ఆ భగవంతుని గురించి తెలుసుకొని ఆయన ఎడ అనురక్తులమయ్యేటువంటి ఉంటుంది. కానీ ఈ రజోగుణ ప్రభావం వలన, హృదయ కాలుష్యం వలన మనము ముఖ్యంగా రజో తమో గుణాలలో ఉన్నటువంటి వారు ఈ భవబంధనాల నుండి బయటపడలేక, ముఖ్యంగా అత్యాశ నుండి బయటపడలేక, తమోగుణ కారణంలో, రజో తమో గుణాల కారణంలో భగవంతుణ్ణి తెలుసుకోలేని పరిస్థితులలో ఉండేటువంటి, అలా తమో రజోగుణాల నుండి బయటపడి సత్వస్థితి చేరుకొని ఆ భగవంతుని కరుణ చేత ఆయనను అవగాహనం చేసుకొని, ఎందుకంటే మనకి ఆ పరిపూర్ణ బ్రాహ్మణుని లక్షణాలు సత్వగుణంలో నెలకొంటాయని చెప్తారు. అప్పుడు ఒక ప్రామాణికమైనటువంటి గురువు యొక్క నిర్దేశంలో భక్తి యోగ పథమును అనుసరించడం ద్వారా అంటే భగవద్గీత, భాగవతములో వంటి వాటిని ప్రామాణికుల వారి యొక్క ఉపన్యాసాల ద్వారా ఆ భగవానుడు అసాధారణ శక్తి సంపన్నుడు కనుక విశుద్ధ భగవద్భక్తుని నిర్దేశం చేతనే ఎంతటి నీచ జన్మడు వాడైనా పవిత్రుడు కాగలడు అని చెప్తుంటారు. ఎందుకంటే మనిషి బ్రాహ్మణ యోగ్యతను బడిసినప్పుడు ఆనందభాగుడై భగవత్ సేవ చేయడానికి ఉత్సాహవంతుడవుతారు. మరి ఎప్పుడు మరి బ్రాహ్మణుడు అవుతాడంటే ఒక ప్రామాణిక గురువు నిర్దేశంలో భక్తి యోగాన్ని అనుసరించేటువంటి ఎవడైనా బ్రాహ్మణుడుగా కాగలడు అని చెప్తున్నాయి మనకి వేదాలు, శాస్త్రాలు. అంతేకాని పుట్టుక కాదు. సో అలా భగవద్ విజ్ఞానము సహజంగానే అతనికి వెల్లడవుతుంది. తద్వారా అతడు క్రమక్రమంగా భౌతిక ఆసక్తుల నుండి బయటపడి భగవంతుని యొక్క కరుణ చేత అతని యొక్క ఆ సందేహ చిత్తము ఏదైతే ఉందో అది నిర్మలమవుతుంది అని చెప్తుంటారు. అలాంటి స్థితిని పొందినటువంటి వాడే ముక్త పురుషుడు. అటువంటి ముక్త పురుషుడు అడుగడుగున భగవంతుణ్ణి దర్శించుకోగలడు. ఇదే మనకి ఈ ఈశోపనిషత్తు చెప్తూ ఉన్నటువంటి ఈ మంత్రం, ముఖ్యంగా ఆ సంభవ అనే పదం యొక్క పూర్ణత్వము ఇదే అంటూ చెప్తూ ఉన్నారు మనకి శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు మనము చూస్తూ ఉన్నటువంటి ఈ 13వ మంత్రము. హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు ఉంటే హ్యాండ్స్ రైజ్ చేయవచ్చు, డిస్కస్ చేద్దాం. 1 or 2 పాయింట్స్ ఏవైనా మీకు ఏవైనా అనిపించినవి, డౌట్స్ ఉంటే మీకు ఏవైనా. హరే కృష్ణ. శివలీల మాతాజీ, చాలా రోజులైంది మీరు మళ్ళీ కనిపించారు.